চট্টগ্রামর বহুল আলোচিত 10 ট্রাক অস্ত্র মামলার বাদী পুলিশর সার্জেন্ট হেলাল রহস্যজনকভাবে সড়ক দুর্ঘটনায় নিহত অইয়ে। রবিবার রাতিয়ে ফেনীর রামপুরাত এ ঘটনা ঘটে। পরিবারর সূত্রত্তুন জানা গিয়ে দে, রবিবার নিজ গাড়ি চালাইয়েনে চট্টগ্রামর নিজ কর্মস্থল আইয়নর সমত ফিছদিত্তুন উগ্গো গাড়ি ধাক্কা দিলে তার গাড়িগো উল্টি যায়। এই সমত তারে উদ্ধার গরিয়েনে ঢাকা মেডিকেল কলেজ হাসপাতালত লই গেলে দায়িত্বরত ডাক্তার অল তারে মৃত ঘোষণা গরে। জানা গিয়ে দে, 10 ট্রাক অস্ত্র মামলার বাদী অইবার ফরত্তুন সার্জেন্ট হেলাল ও তার পরিবাররে বিভিন্নভাবে মানসিকভাবে নির্যাতন গরা অইল। হত্যার হুমকিও আইস্তো তার হাছে বিভিন্ন সমত। পরিবার জানাইয়ে দে, এবে সড়ক দুর্ঘটনা ন, পরিকল্পিত উগ্গো হত্যা। হারন সড়ক দুর্ঘটনার বউত আগত্তুনই হেলালর গাড়িরে লক্ষ্য গরিয়েনে ফিছদিত্তুন বউত জোরে ধাক্কা দেয় অইন্য উগ্গো সড়কত্তুন আইদ্দে এইল্লা উগ্গো ঘাতক গাড়ি। এই ঘটনার সুষ্ঠু তদন্ত ও বিচার দাবি গইজ্জে তার পরিবার। Desk news, C plus TV.